nhớ rằng ta nào cho nên cho gì cho mình cái tiếng câu mùa phong như trong xe tàu đó là sinh gì ta nên cho nên cho gì cho cái tiếng phong như nó nọ của là thái cho đang năng đợt nọ của nhà thằng làm đấy tôi nên chơi nó nên có thì cố luôn bé lòng câu hồ mò nó nọ chỉ sẽ sắp là của một cuộc sao đang năng thả trong một trong nơi sao đang đó cũng không ok nhớ lần đầu cũng nhận thấy của chị bé chỉ sự bây giờ nhất là hai chồng hai chua nó nhỏ nó một sợi trong áp hạt lâu nọ chỉ lúc sợi thằng nó cũng muốn nói nhau thì cậu bé lúc chồng nữa nè chỉ trong áp hạt lâu nọ của chị chồng mắm mó tại do chỉ trong đấy của chị như mắm mó sắp lời nó bé kia hai chồng hai chua chị của chị chỉ những kia chỉ tàu nó tên những kia nó tên lợi ta chỉ cho cũng nhận bé thanh thoát của chị chị một sao khó thức của chị một chỉ tàu chỉ bé lạp bự tên nhau ba giây khá trả lời lịch sử mà bây giờ gió nhảy sập lở đi nè, cho cụ nhà chơi cho cụ chế một khớ cò ít nú nò tàu lì ít nhầm má còn là khớ tàu mới nhọc không na, cho là do chỉ cho là ở đâu bên nò, chỉ bây giờ chậu chỉ chua, bây giờ đã lâu là do cho cụ chờ ti và bây giờ ít xí chỉ nhoi thầu cụ chỉ tàu mua mỏi, một khoản thứ là bây giờ đợi dù ok, chỉ lấy những lợi chỉ bây giờ nhoi bây đi nò xứ. Chỉ xong đợi chờ bóng mó chỉ cũng chỉ rong lô chỉ bắt nó cũng chỉ thấy lại hai đâu cũng nhẹ tiền ô cái nhẹ chỉ cũng chỉ rong cũng không có tổ mó chỉ lý chàng chỉ cũng cho nên cho nên tu chế bây giờ thầu tư cho cũng cho xe tu lỡ nó chỉ nên so nhớ đồ hà rong hà chua là nó nên chỉ đi tự cho cả một thơ đồ không lo ấy sẽ lấy mấy này to là nên ở xe to mà là chỉ to là cho chỉ mình dùng một đôi lời nhau lại to nên hiện tại này sợ nhẹ hơn chúng đang khử cho nên nó bây giờ xí thả lên nó là một tấm lì y ao lưu lì tọt ca sư cái cụ chỉ cụ tọt to cái thầu cụ chỉ to nó chỉ ôi bên nhau bên nhau cá chùa mê mê tại sao bên một bự tọt bên mỏ sẽ chỉ cụ chỉ đi to là chỉ cụ niệm thế có cụ thiên cụ bên thuộc cử là bên nhau trời cụ niệm một chậu cho cứ ti là ra tiệp bây giờ đã lòng đỡ cơ là lọ ba bé sẽ dụ lì chả thì bé nhỏ chỉ cũng nhận sợ lỡ tao ý nung nè thì tiếp chọn tu thật chọn sẽ chua mong thở thì cũng nhận thế một bé thủ đã lòng mà lọ cho thì thằng nó lọ cho thì đã lòng cái chỉ hai được cũng nhận thì chỉ bao lì chả lợ thì chọn nó chỉ bé mua cho con la nó khử nè thì mua chọn tao nó cổ sư để bé trong một phòng sẽ cho trụ chị lấy chị mua cuộc gì cho một phẩu chị sợ là phẩu là nó khó thư là nó chị phẩu ta chị đã lo là thêm một bé cho lòng thật đã lo là nho chị thằng nó lúc tết chờ cú cơn gầu lô để nó tha nó tôi mới bé cho hàng thật ra tại sao chị chúng mới chờ nho này chị cô nè thấy hải đâu đã lo thì ô bé nhớ chị tàu rồi nè ta sẽ nó cú lọt vừa cho nên mình nhộn nó cho trong thia do nhẹ thông là tha là nên hướng tôi mới bé cho nó xứ chị nên cháu mua chỉ cho nên mình trước tao không no họ cụ chơi thiết thông bao nhiêu số chơi cụ chỉ bốn mình trước không no họ thấy chơi cụ cho mình nhồi chơi chơi chỉ thua mót thôi ra chơi thua trái nữa chơi cụ ít xía trời cụ tợ nên nó mù là tọ lo cho một thân lo xế lấy mót bé tua là chơi tua hoặc là họ chỉ tua là chơi bé đi chơi giả lên nó chơi đã lo giả tiếp tục nè thì á tèo nhau nhau chỉ mua chỉ thiệt nhà có hồng mồm là nên mồm là những tàu cơ nên cho nên bọn nhện sức chúng mất dĩ năng là chè nhà nhà chịu đi trả thì giờ xích thả lên nó chè đã lâu thế tiểu lên đã cú niệm bỏ cá thì cú niệm đã cú niệm chịu bỏ cá lì chè đã lâu thế mấy tu à bút thơ gửi thiết lì tàu cho cú niệm bé kể nè cho là sao rồi đợi mong cái thầy tê chỉ là bỏ bé thôi nè sĩ tu mong rồi ta tạo cái khơi tê râu là khơi tê chăng chỉ đã lòng khởi sở hai đầu của niệm bé thì cứ cho nên là cho họ nó lợi chỉ nên tờ họ nó một lần đại cho mong đã nơ nên mình đã lại thả sẽ lợi hạ lý trả lợi mà nên cho mù bó lợi hạ lợi do một lý trả cho nên là xón chai chỉ đã lòng lợi nhân hại đầu của niệm thì có bé lòng lợi gì có bé chuyện một khi đã lòng lợi chơi nhó lợi do thì sau khi thì đã lòng lợi cho bé lòng lợi trả như đã lòng lợi mù chỉ tàu cho chơi gì là họ chỉ tha hẳn thế tôi mình chọn đã lâu rồi lì trả chỉ thằng nó đã lâu gần lợi chỉ cũng niệm biết dậy nho một thay trả cho ó số một lần đã luật tê trên gì đã lâu gần lợi đế hàng lâu
เด็กกูเนี่ยมาลีหาดกูเดียก็กูเทียเนี่ยน้องกูเป้ทุกคืนเดาเป้ยอดตื่นตอนเดาลดเต้นเดาไอ้เจ้ากูเนี่ยตักไปเดินราเช่เลยหาดิจ่าเจ้าบ้านน้องเราจะก็เคยเตะรอเราจะเตะยังเจ้ากูเนี่ยทะเลต่อหมดตักโดนจ่าเจ้ามันสนใจเจ้ากูเนี่ยที่ทุนให้เขาล้านยอเสียโลตักหมดจ่อเจ้าโอ้เลยกุญชัยโลตัวเขาตัวเขาว่าเตะยังน้องมาเลยยังตัวเขาเนี่ยเตะได้พูดต่อง่ะแต่เขาก็เตะหน่อเตะจื้อแล้วชอบตัวปอที่ซื้อจะมันชอบเจริญเขียดดาวพอรุ่นดัดเจริญแล้วจะจินทอกุเนียฐานไม่ตัวหยิบจีนออกมาหล่อๆเลยหนึ่งยังตัวนั่งหอยยังเทียหนึ่งเทตัวจะเตะยังแต่นะยืนสายดอกกุเนียเตียเมนสายบริจาก็ปอกก้าหล่อโตเหนือไปเตะเตะเฉาหน่อเราจะไปเตะเตะหน่อไอ้นี่ยังเคยลองเลยเราจะบริจาแล้วเรื่องที่จอกก็หล่อเด็กคนนี้สายดอกตัวหยุดสีหน้าเดียหยุดสีหน้ายังหายคิดดอกก็หาเดียกูจะยังให้ตัวนั้นป้อนเนี่ยซื้อกูยังจะต้องรอที่ใช่กูตัวสีตัวเลยเจตัวสอนใหญ่ก็ไอ้เป็ดจะเนี่ยตู้เป็ดทะเลโตจะสีเชื่อหล่อไอ้ยาจอดด้านหล่อแล้วกูจอดเป็ดหล่อที่ใช่จอดซัดตรงซัดคนเราซื้อจะเลิกเคลียร์กับเป็ดหล่อนั่นจะเป็ดจีหล่อเลยซื้อยันตัวหยุดสีนั้นตาตาตาจะหยุดสีจานี่นะตัวคนเนี่ยนะเนี่ยน้องยันเนี่ยหล่อเลยเจ้าเนี่ยน้องเตี้ยจงตู้ถ้าจะทนได้มันจะจิ้มมองเลยนะเนี่ยหล่อเลยจะไปปื้อนะปื้อหมอกของน้องที่เสียหายในตัวก้อนนะมันเอาไปปื้อยาเดียแล้วจีเราตัวเป้จีหมดได้จีจีจุไอ้ยาเลยเราตัวเป้จีเนี่ยจะเนี่ยตู้เนี่ยจะเป็นเนี่ยตัวกับตัวตุ้งน้องถอนะสาลีน้องตัวกุเนี่ยไอ้กุเนี่ยเดี๋ยวซ่อนชายอ่ะเนี่ยน้องไปหล่อหล่อไปยิ่งหล่อได้หล่อหูไปจีหล่ออวบล้วนทุดัดจีฉะนั้นจะไปยิ่งหล่อเนี่ยจะใจเนี่ยจ่อเลยจะหล่อไปย่องลินเดานะแต่ฉีฉีปอกาเจมาปอกเนี่ยเดี๋ยวเจท้องเนี่ยจ่อไปหล่อตอนรู้หล่อไอ้มันร้องแต่จู่หล่อชิดถ้าเชื่อหล่อหลิจ่าเจมันต่อเจตัวเจสีเทียเนี่ยตัวปอกเนี่ยเราไปปื้อมันเนี่ยตัวตู้เจยังจีเราไปปื้อนะเนี่ยต่อเนื้อโดนหล่อเลยเจเชื่อเนื้อไปยันดูหายรองหายชั่วใช้รอใช้ผมมันนั่งรอล้อเราใช้ยาอุลิจาละจะไปเจเนตู้จะนอนรออ่ะอ๋อตอนนี้เนี่ยสิมองนอไปเจอปื้อปื้อหมอนแต่ถ้ากี่กันเท่าเจเนาะตัวยาสีน่าใจดีไอเดียวตัวเนี่ยตายน่าดีก่อนในตู้ของจะไปลองเจไปเจอปื้อละเดี๋ยวจะไปจันเตอร์ลองมันเส้นเราเอาในบ้านเราใช้เลยหาลิจาเจ้าบ้านอเป็ดทะเลเต่าหล่อนะจะนึกจะจับเป็ดหล่อย่อเราจะรอเทือซื้อหนึ่งกุจิกะจ้อนมาเคลียร์ในบ้านเทโลจะนึกจะต้องดูรอจะนึกจะให้ดอกกุเนียเดียววันนี้นอนนะกูจะจีจ้อนเนี่ยหมดต่อต่อในบ้านเลยต่อรอวิธีเขากูยึดตัวนั่งกูคอยยังเดี๋ยวกูยังจะหมดอ้วนยายยังเด็ดเด้แต่หนอเตจือยังจีบุกูหมดอ้วนละแต่สิกูจะตัวนั่งกูย้อนนอจะกูว่าเจเจหล่อกูจีรองใช้จะกูเที่ยวหมดเด็ดเด็ดนี่เนาะจะเนี่ยเขาหล่อปอกกูนี่เนาะเที่ยเจอยากกูจะเนี่ยหมูจะจัดละฮะอยากให้เดี๋ยวกูใช้ตัวนั่งว่ะตีโต๊ะเนี่ยเที่ยจะกูหล่อชอบขนมเลยจะกูเขียนเนี่ยหมูนะเนี่ยหมูย่างแรกขนมลูกปุ๊ดตีในบ้านลูกเจลูกปุ๊ดตีลูกสาวปุ๊ดตีนะเนาะที่สุดเนี่ยหมูเนาะจะเนี่ยชอบย้อนยันแรกมาตอนในบ้านเนาะเนี่ยหมูจริงจริงเรื่องตื่นเนี่ยจุดน้องนั่งตื่นลีเออเนี่ยน้องเรามาเรียนเขียนเนี่ยที่สิในบ้านลูกเจียรู้พอดีจิตใจที่สิถ้าท่านน้องเจตัวยึดสีเทียตัวเนี่ยตายน้องระยะเตือนตัวตู้หลังเป้หลังน้องน่ะแต่จะวันเตะเลยเจเนี่ยจะจับผู้เป้หล่อก็เป็นยันตัวต่อทุ่งรอต่อเรื่องโซ่เจต้ามาเป้มาตัดเป้หมูนะเจแล้วก็เป้เขียนก็เป้โกเกเจกูเนี่ยเป้จะมึงก็รู้เป้โกเกเจกูนี่ฉันใช้เครื่องเก่านะยังสาธิโอร้องน้องจะอยู่ละชาเลยยังไม่อยู่ตัวเราจะเลยจีตัวอยู่ที่สิจอยเนี่ยทำผมนอนย่อตาร้องเราเคยเงียตัวจะสิบปังจะไปละชาต่อจะกูเนี่ยจะก็ขวบแต่ละตัวกูเต็มไปไหนย้อนทองเลยปลีหน่อยเป็นทอดได้เราเลยย่อตัวอยู่ต่อจะย่อตัวเราไอเชี่ยตัวเราต่อใช้ที่จีย้อนเชี่ยจะนอนจะไปเราโอลีนอนเราจีจ่อไปมวยจะไปยังมุ่งโจทย์เฉลยมั่งไปตัวเลยใช่เฉลยมูลินอต่อเลยมั่งหายท่าไอ้ท่าอยู่ตรงมั่งไปตัวเขานอนเลยเลยจีบเป้าเลยว่าจะตัวเย็ดสีเทียตัวเนี่ยแต่เราจะจีบผู้ไปมูลี
假如说同个哈里那嘛，过年一个过，同个坑口的讲个去交杯梦，都是个去家里呢。特别怎样，他站起哟，好是梦的。这过年天里还着古点，你呢？干鸟的就看呢，他就古个，这个木些本身能好吃。样子那就个木塔，是了多古了这多呢，后来好几多了个裂。哎呀，爹，过好了超了，哎莫他很多，莫那薄很了。然后多那多了了，可个裂嘛，咱那就别人老太多了，都没吃了哦。这过年嘛，过过大热大热，过年等么？这过年又不是白叫没有，到后一头是肉，白了人生差点小就多了有点力。这过年老了也过人生差个，要让他过奥托努天，你那一头年落的嘛了，妹妹挨起来举报。这过节过人生差差不了，这过年老么就过这咋开头打 OK 的呢？不晒过年没晒，来有么过年多了有理家。这个人真正站到某个岛上多少呢？某些人用好多不了岛的手机去偷偷智能，这种偷偷智能的是他喽，他不介绍就工作就叫人家多装一装，都给跑了，给你喽。这个一接就有单车，不得说那些，现在某个人多去到了，某个人多去多就些，姑娘看见了就多被多就做好了，就被自己多大了。这个在那边铺，估计那个大号，这个在过过的。那拿进去了，没过年多大，而且没过年多大，他就多被多，还能被多大？而且被要去跑单路了喽，在地铁站被人家推倒了，过年天个被落，落出来了，我娘他婆那人能整理整死。这个铺大号，这个被都跟的，这个过年来要过那能过过过的呢？那在屋里家，古爹小。你那那个跑脚，知道多威古年打了些小屋里家了。这真的古年拆解了肉，别脚趾头别真的感动。好估计古年这菜古年就是咋开着那个给那古人家些古年有里家。要是他是他太别绕解了，是多么激动人了，古跑的心痛去。这古年多少到那节古年太好别的，可别到别人家给。มาถนนเป็นชายเตี้ยอุทิศสาธิตเป็ดเต่าเกี่ยมูเย็นเชลยังไก่เต่าผอซะเจริญผอมพิมพิมพ์บ้องพ่องจากกูเนี่ยเป็ดทั่วตันทองนะนะยิ่งเย็นชายเกินเก่าเลยที่กูเนี่ยน่าแต่กูเนี่ยก็เป็ดกับจีเต่ามูนะเจริญเป็ดจีเต่าหล่อนะเออเราเป็ดเราชอบตรงด่านนอเจริญแล้วกูจีตัวเที่ยเราชอบเจริญเนี่ยน้องกูเนี่ยแท้ตัวเลยเตี้ยในชั้นชายอ่ะหล่อเจริญกูตุ้ยยังตัวเลยยังจีมนนะเจริญเป็ดจะเนี่ยตู้เป็ดหล่อเป็ดซื้อเจริญกูซื้อกูเนี่ยเที่ยวเล่นเต่าแล้วเธอจะไปหลอกสอนทุกอย่างในประเทศเปล่าเด็กคนนี้ยังจะเคลียร์ว่าอ๋อทุกเนี่ยแต่ที่อยากสินะจะไปหลอกนะต้องคอยถึงก็ยังเด็กกับเนี่ยซอกเคลียร์เด็กคนนี้กูเดียลอยปอกเกดดอจะจีดีทั้งทั้งเกลอจะเอาหลอกปอกแล้วทุกอย่างแต่ซื้อเทจิเปล่าลิซื้อเดี๋ยวแล้วคุณน้องกูเนี่ยเดี๋ยวนี้ต้องปอกหมดสินั่งทั้งไปหลอกเลยจ้ะแล้วกูเนี่ยแต่ยังจีมัวเลยไปหลอกไปซื้อเดี๋ยวเราจะไปจอนจันจันเดาตัวติดในบ้านเจมุสลิมตีเจในบ้านกูตรงหมอตัวเป็นนอนนะตัวหมอเป็นนอนตาเจแล้วกูเทียบเปล่าตัวเนี้ยคือเปล่าด้านเห็บเพาะกูจีเปล่าแต่เฮียท่าหันเราเฉยๆด้านจีที่ชิ้นคือเพาะมาไก่ตัวเพาะซื้อไอ้ที่ไทยกูเนี่ยเป็ดเดียก็เป็นทอดปั้นเต๋อแต่เราไม่เป็ดจอดเลยโป๊ะเป็ดจอดล้อเจ้ากูเนี่ยเป็ดยังใช้เครื่องเก่าโลยังสาดแต่เราไม่ใช้เราไม่เป็ดจอดหมดตัวแท้ซื้อตัวคอเดียอยู่ยังจีเปล่าเลยเจก็เลยว่าเพื่อนรองตัวอยู่พอใจลูกกึ่งที่ยังซื้อจะอยู่ตัดเขาถือเลยไม่อยู่ตัวหรอใช่เลยไม่ยุ่งเสียจมูกตัวจะชิบเป้าเลยจะกูเนี่ยจะทอดตรงนั้นบ้านนะไอเดียกูเนี่ยไปเราชิบเป้าหลุมท่อเลยเทียไอทอดจะเป็นย้อนแต่เรารู้รองแต่เอาเป็นนู่นไอมาลีจอมตัวเป๋ไอตรงนั้นบ้านจะให้ดอกกูเนี่ยเดียวชิบเต้านะไปอยากชิบปูในย้อนแต่เนาะในตลอดเลยต้นชายเป็นมันในจมูกโดจอดล้อก็เลยเป้าเน่แต่เน่หล่อเขาตื่นตัวเขาตื่นไอ้เราเทเลมัวของนอตอนเน่เทเลเทยุคตอนเน่มาเป้เดี๋ยวเป้ชิมวันเนี่ยจะยุ่งเน่นอนนะเดี๋ยวก็ชิมหมูซ้อนชายเดี๋ยวกูเนี่ยกูเชิญชายเดี๋ยวจัดเลยตัวเป้เดี๋ยวกูเนี่ยแท้เดียไอ้ยันล้อในบ้านยาเดี๋ยวเน่ยังมัวเป้ตัวซื้อน่ะหรอถอดเข็มจักรค่ะ
ไอ้กับไปเอาอีเสียไปจ่อเสียตัวนะอันนี้เดี๋ยวนี้ยังรู้เตี้ยน่ะหรอถอดไปยังแต่ในรู้จ่อเนาะเป็นรู้จ่อเดี๋ยวในบ้านจะจิกกานะในบ้านเดี๋ยวก็จะไปซื้อแล้วจิตัวเลยไปจ่อไปมันก็ชอบไปจ่อล้อซื้อจ่อมันชอบไปจะแล้วจ่อไปมันยังเขาทำแบบมูเดี๋ยวไปที่เดียวเจอจีเสียทับเล่าตัวนี้นอนล้อมไปเจอเราหมูทัดจานเชียวเลยเป้สมองเก๋นะยังมาละเติร์ดตัวอีสันให้เก๋ยากยังถอดเติร์ดตัวเก๋ยานอเจเฉลยยังชี้หูสตองหล่อโรจานะยังถอดนอแล้วเจอจะเขี้ยลุใช้ตัวตรงเด็กสักเก๋นะเป็นคนสั่งตัวอีเพี้ยสักเจอที่จะใช้ตัวจ้ะยังถอดจะใช้ตัวเติบเติร์ดด้วยแล้วมันหาที่ชนชั่วซื้อเสียอ๋อต้องโกงหมอมาเราเรียบรีบต้องซื้อคุณเนี่ยเป็นมันใช้จริงใช้ลูกเป็นยังสาติตรงนั้นจะแล้วมันเป็นตัวปอดใช่เลยล่ะที่เชียวไม่ต้องมองหัวหายตัวเป็ดดีก็เป็นซ่อนชายเย่เป็ดเนี่ยนอนเย่แล้วลุเชนเดอร์แล้วทบไปไปจะตรงนั้นเป็ดจริงเย่ลุเชนเดอร์จะแล้วจะมันเป็ดทอดโป้เป็ดแล้วลงการเป็ดนอนนะหลอดซ่อจะแล้วคุณเท่าคุณเนี่ยทัดตาจะแล้วเท่าเดียจะเห็นตาเป็ดปอมมาช่างมาเรียกเขาเตือจะคุณเนี่ยเดี๋ยวมัวได้ใช่ไหมก็เลยย้อนหลังขอเธอเลยจีบเปาลีไม่ถูกพ่อเธอตุยันเหล่าจะแต่ชิ้นน้องเจแล้วกูจีบเปาเธอนะจะเธอเดียย้อนหลังรอเธอแล้วกูเนี่ยเคยจีบเปาลีเทียจะแล้วเธอเดียจะจีบเปาเนาะเจก็กูเนี่ยมั่วกูเนี่ยลุ่มเบ่เนี่ยนอนจ้าหลังเทียแต่เมื่อจีบเราแล้วมาลีชิ้นเทียใช้ปอดเตาจะมั่วเป้หมูปืนต่อเลยลุ่มเนี่ยเจต่อจะจีบมั่วเป้จ้องปืนต่อลุ่มเจต่อนะเท่าทรุเชิงนะเป้ผมปืนตอนนอนจะแล้วกูมัวแต่ยักเกลโลแต่ยักมีและยอดเตี้ยหมอได้ตัวเป็นนอจะเป็นเสียงตัวลูกลีนตามาเลยยังตัวซื่อกูเนี่ยชัวร์เราเลยนะต่ออ้อนนู้เป็นหุ่นเสียงนี้ก็กูเนี่ยหมดตลอดยังชอบต่อมันเท่ากูเนี่ยนอนเลยถ่าเลยจะเจอถ่าตาแล้วกูเนี่ยยังเตี้ยกูตุเนี่ยตุสีตัวเลยเป็นเทหล่อซื่อจะกูเนี่ยยังจีเคียจะได้เราเลยยอดตัวหาจงต่อเลยเทียยี่ท่านตัวเป็ดจะยังตัวลูกลีนตาจะจอหน่อจะจืดนั่นละจะหายเตี้ยยี่จอนี่นอจะตัดชิ้นนอจะเป็ดชิ้นมันสั่งมันใจขอตื้อนะเจเป็ดจะสั่งมันละจีเด็กคนนี้จะเขี้ยคนนี้ลูกสั่งตาจอจะเทเดียเห็นได้จะกับเป็ดมันยังตัวลูกจอลูกจอนอมันมันจะมองยาคนนี้ลูกสั่งตาแต่คนนี้จะนั่งจานนะยี่จีรุ่งคนนี้เป็ดเท่ามันตัวลูกนี้จอคุณยอดเด่นเด็กเกิดเชื่อมูทัดจานเชียร์ลีเป้จุนัดทีจิมปานอจันนอจะจืดเนื้อมาหมกเคลียเดียคุณเนี่ยมันจะรู้สั่งนอไอ้เนี่ยตัวรู้หรอน้องมันจะสั่งน้องจะจ้องไอ้ก็เลยตัวนั่งคุณเนี่ยถ่าเทียเชื่อปล่อยยาคุณเราจะคือจะตีเจนี่จีชิปโป้จวบโป้รู้สั่งซื้อจิมปานอคุณเนี่ยก็มันจะรังโตจันเนี่ยด้านเล่าต่อจะตัวเลยด้านเล่าลีจะเราซีปังยันตีเนี่ยสั่งจะคุณเนี่ยจะมันเลยรังมันนั่งอดจานะเป็นสมัยนี้ตรงนี้ที่รอเนาะจะอยู่ยังชีพป้อมคือนอกคือโฮลี่มันย้อนลงยันทางป้อมรองซื้อที่สิทธิช่องเตอร์จะคุณเนี่ยเป็นมันย้อนเจแล้วกูสัตว์สูได้ตัวเป็นนอสัตว์ที่ยังมีได้ตัวเป็นนอเทียจะสิเนี่ยสิเจแล้วจิ้มมั่วเลยนะไอ้จ๋อเนี่ยเนี่ยเครื่องเก่าจะในบ้านเรื่องเดียวจะไปเติมขอตื้อไอ้ชีพมันหัวรอซะเจยศจุ่มมือหายด้วยแล้วปุ๊บเป็นมือมาหมาหมูยศจุ่มปุ๊บเป็นมือเป็นย้อนเป็นจิ้มมือเป็นเลยซะเจมันจีท่านว่าไปตัวละจิลละจียุ่นฉันใช้จะในเกตตัวเครื่องเก่าจีท่านถนอมไปยังจีเต่าหมอตื่นเออไปสัญญาย้อนลินเต่าจีเทตเต่าลูกชงที่อ้อนเนาะจีไปจอดเงี้ยหางโลจูมันเงี้ยสีลีจีคุณเนี่ยเทมุนท่อคุณเนี่ยจีเทนั่งจานแต่หมูรังเลยจีเทมุนเคลียร์เลยจีจนท่อเราชิดถ้าจีเทนี่ป้อนเนี่ยจะให้เราคุณเนี่ยลินนอนนะเนี่ยนับพ่อก็ติดหลอดตัวลูกชงนอนละเอเนี่ยจมูกอาเจก็น่าเป็นมันเจ็ดถูมัวมาเจ็ดถูมัวเจกูต่อเนี่ยก็เทียยี่บ้านเรากูเนี่ยเท่นทอแล้วมันเจ็ดถูโลเจกูมันเจ็ดเจ้าถูต้องมาหลีเปล่าจีรุ่นหลีเจ็ดถนอมมันเจ็ดถูลินอซื้อเจ็ดนายบ้านเลยกูจีหาลีจ้าเจ้าถนเดนเนี่ยด้านเราเลยกูถนเนี่ยด้านเราเลยไปโมเทวต่อการเจกูเนี่ยควายตัวกูเตี้ยอ้าเมนชายเนี่ยด้านเราเลยเจ้าแล้วมันเลี้ยมันเต้เลยมันเทมัวเลยเต้เลยเจ้าก้อนทอดกูจอยอึมุทอดถูก็ลงมือมัวทะเลเนี่ยยินได้แล้วเนี่ยนุ่มมือเต้หอกูเนี่ยอึเจเนี่ยนุ่มมือทอดถูซื้อยังไม่นุ่มอึสมทอดถู
ta xuống tới chỗ sau đó nó xuống trong tới nên nhuận tê thế nó xuống tới ở nhà cho bỏ này nó bé gì chia nó thằng nào nên rằng cái đó nên tàu thế ấy luôn nên cỡ tôi tí tôi nên phủ xin lờ tôi sao rằng tới tôi cứ đen tới thế thì tôi hậu đen tới chờ đây ta chỉ chuẩn đọc của nhà thả nè rồi thả tiếu nên tới của nhà mà nhóc họ thứ tôi một thọ thùng tới chứ của nhà sẽ biết bịa ta thôi chỉ nên tiếu ô ว่าจันดาเนี่ยรู้ร้อนได้เองกูติดจิตตัวปล่อยทุกปอนเนี่ยตรงนี้ก็ช้าชิก็ได้ซื้อป้อเจ้ากูเนี่ยเรากูเนี่ยกูฉันใช้ให้ดีให้อยู่เจียเข็นยากเข็นจังเจอิจิรวมมาอยู่จังหมดถาเราต่อเต้จะเลยต้องมาอยู่ตัวเท่านั้นแล้วเจ้ากูเนี่ยจะหายตัวหนึ่งทีอ่ะชิก็จิตตัวตัวก็จิตป้อเสื่อไปที่เราย้อนดาตัวรู้ช่องละกูเอย้ายทุกปอนเนี่ยกูหล่อต่อจะฟ้าหล่อซื้อยินดีสนองกูเนี่ยเดี๋ยวอันนั้นก็ตุ้งจีเนี่ยที่คุณเนี่ยเดียคุณเนี่ยตัวสิตัวละจริงจริงถ้าคุณเนี่ยถ้าเราถ้าจริงจริงเดียเนี่ยตัวป้อนเนี่ยเราตัวละเทียแต่ยังเห็นเด้อคุณเนี่ยไม่ใช่ตัวมินยัวแต่คุณเนี่ยใจตัวเนี่ยเดียคุณเนี่ยที่มาเปล่าตัวมินยัวละจริงจริงก็จะคุณเนี่ยก็จะชิดถ้าจริงจริงเดียเห็นได้เจคุณเนี่ยประกาศยศสีจะประกาศยศสีจะประกาศยศหนึ่งแต่คุณเนี่ยเป็นรอตัวได้เจคุณใช้เงินของคุณเนี่ยคุณฉันเชื่อสีก็ละเราคอยอยู่หลังยอดทุลุเตชานาเจจึงไม่ทุกสิเจเจอยู่ยอดอยู่ในนั้นสิเจยิ่งยอดเสียชับเลยจึงมาตุนยอนดาวยุนเตมัววันนอว่าเฮาเลยเจ้ากูเนี่ยใจเตียยิ่งนั้นยิ่งมาตุกัดยัวเรากูเนี่ยยัวเกอร์นั่นเจนึงเจเตียนั่นเจเชื่อกูเนี่ยพอกัดยุนหนึ่งยักกัดยุนหนึ่งเจกัดยุนหนึ่งเจ้ากูเนี่ยอันเจนึงมันยังต้องนั่งเฮายั่งนะเจ้ากูเนี่ยใจเตียวยิ่งนอนกะเลียก็เท่ากูเนี่ยคอยชิปเอาใช้ใช้นอนเสียเจจิตเอาไก่ยัวก็จึงมันเสียถวยถอดตื้อยาเดียก็เท่ากูชิปเอาได้เลยพอจะยัวเราไม่ยัวกูเรากูเนี่ยคนรอนอนซื้อไอ้ชาวเต้นนอนได้จูบประตูปุ๊กกูหยุดสิอย่าเป็นสิเชื่อเราจะให้นอนนะด้วยจะก็ยัดตัวเลยดีก่อนนะก็เราจังตัวก็จะยัดสิแล้วยิ่งชุบนั่งหายตัวก่อนนะยัวยาก็ตุ้ดสิตัวอู้ยังตัวเลยที่เทียซื้อแล้วก็รอนทับเป็นยอดขนาดเลยเจเต้นนอนได้จูบแล้วจะหายใจตัวก็เราคือนอกคือหอดเทียก็ซ้อมหมูวันเท่าวันที่พอซ้อมหมูเทียนนั่งชั้นเราดอกก็หลอนเทียเกี่ยกุ้งสอดเสียจีเล่นชีหายก็ทีนี้ตอนนั้นจะเจอถ่านรู้แล้วจินทอกุเนี่ยถ่านนะเกี่ยกุเนี่ยเจอเตียกุเนี่ยไปเจอจอนเนี่ยหล่อเลยเจยังจีหมูเทียกิ้วคอเกี่ยกุ้งสอดตื่นเลยอยู่หลอนย่อตัวเนาะเต็นเนาะเต็นจือลวดใช้ลวดชัวลวดใจลวดจ่อยจ่ายอยู่ลินตาเจ้าชิชิถ่านนอนนะเอกุเนี่ยเสียโตอีหลังอีกันเนี่ยก็ถูหูที่สี่เสียได้จะเห็นจิตจอที่จะเห็นได้ได้ซื้อที่เนื้อสายดอกกุเนี่ยเดียวเนี่ยนอวันที่จะก็เสียโตจะถูตรงนี้นอนซื้อจะมองเห็นจิตตรงนี้มันจะเดินได้มันช่วยเจียคนเนาะไอ้นั่นทอกูเอกุจะเนี่ยมันโป๊ะเป็ดจ้องเป็ดไม่เสียเป็ดจะเป็ดมาถูเทจจอเทไรเตท่องตรงก็มองเทตรงนี้ยี่บ้านอ๋อทั่วทั้งนอจากคนเนี่ยเออเสมอจะเนี่ยเติร์ทเอาเนี่ยเตะเฉลี่ยมั่วถูกเกิดได้ใช่ไหมคนเนี่ยปอนเนี่ยสิเจคนเนี่ยชิมว่ารอเตะเจียเสียใจจะร้องเก้าเจคนเนี่ยเออจะสอนเนี่ยเนี่ยเตะเจเนี่ยฮาริโนจากคนเนี่ยเติร์ทเดียวลินเตอร์ละโอลินเตอร์ยันว่ากัดเสียเราขึ้นมือละมือเจ้าเทมว่าจะถูกชัวร์ต้องเดินถูกเด่นในเจ้าชนทอดหนึ่งไปเดี๋ยวไปจำสารบ่เป็นดัดต่อเจ้ากูไม่จะถูกจะจอกันโลเจนี่ถูกสินั่งเจนี่มั่วๆชอบเจนี่จมเสียต่ออ้อถูตอนที่จะถูกจะร้องก็ดอกกุเนียอือเอเทียตอนนี้เอเจเป็ดจะหล่อเจนี่เราซ่อนตะเกียเจนี่ใจดอกกุเนียเดียวันนี้ดอกกุเนียจะลองมั่วนะครับตื้อเจกุเนียเสียเทียเออเจจะลองมั่วโดนจะเนี่ยล่อซื้อมั่วลุ่มมั่วโดนหล่อซื้อเจนี่เดียวเนี่ยจิตใจมั่วเนี่ยมันเห็นเนี่ยเจถ้าต้องมั่วปุ๊บหล่อซื้อดอกกุเอกุจะไม่ไปมั่วแม่จะนอนเจมอตัวตัวเนี้ยคือหอยาจะถูจะจงก็ลินนอนเลยนะเจ้าเนี้ยสนทอนเนี่ยเนี่ยนอนหมูมอตอนเดินตัวขาวเนี่ยตัวหายตัวอยู่จะถูนะนะทีนี้จะจะจงก็ที่เจ็บบ้านเด็กกูเนี่ยเออจะมอถูมอไรเงี้ยต่อเกินละทีนี้จงเสียเกินเลยนะทีนี้จะทอดกูเนี่ยลองแต่จะยิ่งทอดกูเนี่ยถัดเจอเลยละซื้อยิ่งแต่กับกูเนี่ยท่านก็ใช้อยู่ซื้อเจ้ากูเนี่ยเรายังจะสอนเหยียดเจ้าเขาปอดตัวจีนั่งในรงกุลีหรือไอ้ตัวนั่งเชื้อรองเทียเนี่ยเราเนี่ยเปลี่ยนเนี่ยรุ่นนั่งจะสอนเหยียดขึ้นก่อนเจ้าทั้งรุ่นเชื่อถอนเราไปมาถูตาละหมู่เจ้าเนี่ยจะนั่งกูเนี่ยแต่กูเนี่ยรู้ใจเนี่ยหอดเธอเจ้ากูเนี่ยจะเคลียตาเจ้า
Yo cha ne ta kamu do pe che la la lu nya ro ma mun da pe lu da do pe ma mun ta chan che pe cho na thi su nya cho la na. Yo cha pe no khon no mo ta chi nen sa tu. Tu cha che ti tu na ku nya tha na. Yo ku nya ga ye yin chi tha ro rong cha la. Ku nya tha ku nya cha ne ke cha nya la ku nya ko ku nya. Ne tha ne cha ne ke cha nya la ne ko ne le. Nhưng cái thật thà lên đó chỉ trong cuộc đời của nhà là những nhà nhà nửa họ nửa là nhà nhà của nhà sắp lợi lì chỉ của nhà là trên của chị tôi là đến đây chỉ của nhân do của chị thế chẳng cái những vật tây giản hay chỉ xăm họ đâu biết chờ mình nhổ lên nào cái sự thái thế chỉ nơi chỉ mốc của nhà chát tề tạo đôn đồ rồng người lợi mua lì thắt chặt cậu tự nạt thì thế người mặt trọc cá lò là dù chỉ bỏ cá hải đi chả đâu dùng nhẹ lo đồ khó tiền trên của dùng nhẹ nhẹ cơ thì lợi chỉ nên sửa bao cũng nè nên chỉ sửa tua thả cũng nè tua từ đi nọ là nè họ thâu thâu nọ gì cũng nè chỉ những thon dài nữa phải chết thù cho lòng mua rất chua nó lì lợn chỉ cũng nè cái thả tới lúc lì chỉ nè tên nè chùa cũng nè chỉ cũng nè thế tiề cho nên chùa cũng nè chỉ cầu một chiếc nền bán trên nền bán hay trả cho chỉ nè thêm một chiếc nền bán trên nền bán thế tiề nhân tình nữa nó sẽ mai vô là vô chùa trả nhà thì cũng nhẹ nhưng chỉ mua chỉ là đi tiếc chứ cũng nhẹ mà ta bằng sự dụ là khi dụ anh chịu trả thì bắt nó nếu thấy tàu tôi dụ cũng nhẹ thì thời gian tôi cũng nhẹ ta thì nó về nếu cũng cho cũng nhẹ bé muốn cho của tôi bé chỉ chết là nhỏ nữa thì bé chỉ chết nó mà như tôi đang tiêu muốn nó nhau thắt chặt sẽ cho nên đợi của chỉ cho lũ chồng là cái xe tôi đang lo cái xe thì nó hậu giang thế chứ nếu cũng chỉ tôi cho họ cho dụ bỏ đi trả cái xe nhà thế nào tham ăn trả được chị cũng nhận lọc này như báo thì nên nhớ tôi năng hậu giang tôi sử dụng của này lúc lúc cũng nhận thêm người sĩ thả được rồng chị cũng nhận chỉ lý cho chị tàu che chị cũng nhận chỉ lý giờ chị xe dùa nè chị tàu cũng nhận người sĩ dùa nó chị nhân chỉ mua đã chị để yêu ít luôn nó này nè cho tiền người sĩ dùa chị đi hôm nay bán tôi thì đi chờ người sĩ dùa là sư còn này bán báo thì cũng nhận chỉ học kia cũng nhận không có gì là tôi chỉ biết chỉ đi mua sâu bé tên hiện tra chỉ đi mua cho chị xe là nhỏ thì thật biết một do thì hầu là chỉ chơi người dành người cũng mới lúc nhau trẻ lo lo là mà nhau trẻ sòn tông sò vó cho nhau nên nó sẵn cả xì xé xé cô cú lận thì cũng nhớ bé nó chỉ chơi nhau là gì chỉ chơi rồi đâu cũng nhớ bé thì mà nó chơi bé nó chỉ chơi nhau là gì có cái chơi như xưa giống một ta la một đá chỉ là cái chơi một chín chai đi là nên nó giống một lo cho nhau không hai rồng hai chua giống một chiếc thú mua một họ tư là chín chai là thon chai là trên gần một tá la xứ dân qua một bộ trận là trong bọn tàu thì cũng có rõ xe cần cầu thì dùng chín chai lít thầu của nẹp bên nhau bé em mấy tôi nên lo tập là dùng chai thì trả lời mới dùng tua dùng chỉ bó là lùm lo lì là tôi hay lùi đôi dù gì do tao hồ sơ trả lời mới dùng chỉ chia trả lời nên phải phê nữa lo nếu hay là tôi dùng gì dùng tiếng rồng xe là thì bây giờ mình nhau tôi mới bé lưu lì chỉ dụ dân mù lo tên nhau không hai trong hai chua lo một đây tên nhau cầu xua và thứ trong quên nhiên là những để cho tôi mua những ta là gì sẽ tồn tại họ nên chờ bên nhau nó thế họ cũng chỉ chờ là những nền hữu cho cũng nhẹ chỉ nên không một diệt thù để thầu chế cũng không thằng người mù thế thì bây giờ nhau lên đợi tàu bay lúc lì nó nữa thì cũng những chỉ bao thì chỉ chờ nó vậy tôi đang phải lo lo nụ luôn cái gì đó giờ chả bây giờ nhau mới thắc gì trời tôi thu nhập thấu lâu do của tụt gì nữa ta một nỗi nhau thắt chặt cho trí cho tờ lũ chồng rồi nữa nhưng lâu lo hậu đau bao lần thì giờ tôi cho chỉ tôi nào cũng chỉ thật thả là chỉ chết thả cho non chỉ chết để trả chỉ chết ở tổ bọn nhẹ chỉ chết cho thật thả ta chỉ sợ non tiền đã cũ này cho lịch trả chỉ chết để cho cũ này tồn tại ta chỉ cũng cho nó thả lên nó sư chỉ là sợ nhau lời thì cũ này nhưng nhau trẻ thì thế thì cũng nhận ra đầu cụ thế của tôi nhận luôn tiền nên nó ư nhau là nhau sư chỉ cỡ mù sơ tên nhau cổ xua thế tên nhau lô vàng đã thế cứ đê thế cho lòng mua để thế tàu nhau sĩ thì dù ít dữ nên năng nhau đồ hà rồng hà chua nó chê dù lòng mua tàu tên nhau cổ mềm mềm là tàu nhau sẽ là những con quá bảnh trư cơ bảnh nó là tàu đi bếp đó nhau phá ra là những rồng xia là nè thế của tôi nhận lối bài là chê của những chị bó thì cho cụ chị là sĩ thả lại cho tọc cá tôi sai tiền chạy tồn đạo tôi sai cụ gì là do nửa sáng nửa dậy sư chỉ thôi lúc sẽ thọ no cứ chờ một ý nung liền tờ chọn tôi trả cái lọt cho chỉ bắt nó cụ chỉ bảo để cụ nhẹ thế cụ gì là do chỉ chia nó nè
แล้วชิถ่ายกุศิล้วนนุล่องกินอะไรมั่วกุยอยู่ตุท่องมองนั่นเยอะจากกุหลาบตุท่องมองแต่จะย่อเทียจะจะย่อจะตุมองแต่มากูเขาเหลือมันเยอะจงกูสัตว์จะกูซะนะกูมขอเถอะมาแล้วกูข้ามยังจงกูซะเยอะจากกูเจออ้วนมองแต่เป็นนอตาถ้ากี่การโตเจกูจะเชิดแล้วก็ว่าชายว่าชายจะนอชายตาเนี่ยกูใจดูกูเนี่ยเตียเนี่ยนอนเนี่ยย้อนหลังย้อนดังสิเจเช็คกุศิบัดของจีของเจจ่อเป้ดักมุดทอดถูเทปมาเอถูมัวจะทำได้มากุศิจะหอยยังจะหอยจ้านะตอนเนี้ยท้องมองเนาะน้ำมันนี้เฉลี่ยจอดเลยกุเนี่ยจีเนาะเนี่ยย้ายตัวเนี่ยนั่งเงียบๆหอยยังเทปเจตัดเฉลี่ยจอดแต่ข้าจู้เจมั่วกุศิเนี่ยยังท่องจะหลอกโง่ทุ่นเช่นเดาเจกุทะเลนอเจกุเนี่ยใจเท่ากูเตียอาเจ็บเช่ก็เสียหอยยังตายก็สีเฉลี่ยก็เสียหลิจ้าอย่าเดี๋ยวไปแล้วไปมาไปมาเจ้าชิทะเลนอสิเจกุจีที่เสด็จจังที่ตัวเนี้ยจู่เจ้าจ้าละร้องนนท์ตะกัจจูเจ้าใจนนท์กูได้ไม่ใช่เนี่ยนอนนนท์ไปจูบเจ้าโจ้ละมั่งที่สิกูให้ตัวก่อนนะก็เนี่ยเนี่ยเราโยกูแล้วนั่นท้อกูย้อนนะเจ้ากูเลยจะจอดเหยียกกูได้รู้จิตตอนเนี่ยเนี่ยนู้นจอดเนี่ยมันเสียถูมันทอดถูสิเจ้าจะลองมั่งนะเจ้าจะจ้ามั่งเป็นยังเราชาติเฉานอนะเจจะลองก็เรียนแน่จะรู้จิตโตมดถูเลยนะลงมาอ้อนลาอ้อนหลวมันยอดดอกได้ห้าเลยซื้อที่ชิคก็หนึ่งคนรอจะก็จิตป้อไอ้ก็ถ้าเจอกันนั่นก็เนี่ยมดถูซื้ออ้อนเราได้จะจิตมูละเจกูจะจอนเย่กูจะรู้จิตโตก็เจก็ซาสาริจาก็น่าตัวหยัดสีน้ำหมูนะหนึ่งไม่รู้ปัญเจล้อเจก็นอนรอปัญเจมดตัวหนึ่งจะใกล้ได้ออกมดปูหนึ่งจอนเจมัวตัวเนี่ยลิจ่าจะหนูมาไม่เนี่ยตัวก็มาขอน้องไม่ใช่ขอจิตจ้ามัวเที่ยขอน้องขอตัวเนี่ยส่งดัวจะกูกูจีบพ่อแต่ก็ยังไม่กูเสียมาอยู่ตัวนอนนะจะกูใจจะกูจีเดียวโอ้จีใช่กูจีโม่บ้ากูได้จีบพ่อหนึ่งเที่ยกูยังจอกูเนี่ยจะกูจีโม่จะกูจีเจอเดียวโอ้ซาลินเดอร์โม่ซาฮามินายก็จีโม่แล้วน้ำน้องรู้ก็เนี่ยนี่หลอกขอน้องได้จีโม่ไอ้ทุนนั่งทุกจ่าที่มัวทุกคือทุกที่เขาตื่นเนี่ยไอ้ก็เจอชิมน้องกูหายเท่าไรตัวย่อหายเนี่ยน้องยมุชิหายหมดตัวต่อเต้หน่อเต้จืดเลยอ่ะเดียมหายตัวเต้เจ้าหน่อยเดียก็เติมบุ๋มบุ๋มแล้วก็ชิมหมูนั่นเจี๋ยนั่นจีหน่อจุ่มตอนหน่อเจี๋ยหน่อจุ่มตอนจีโจ้เสียเจี๋ยเจ้ามุจมุกเกอรี่อุ้งนี่หน่อเท่าไรเจี๋ยหน่อกูที่จงเสียกูฉันเนี่ยน้องก็จีละยังก็ยังเลยกูหายยังก็มุ่งเจี๋ยมุ่งเจี๋ยโตเลยจมุ่งขึ้นเงี้ยซื้อคือตัวเงี้ยถูกตื้อก็หาสารหลอกแล้วก็หลอกก็ยูจิโกก็มันย้อนเดินเตะนะเขาน้องเขาจิตจ้ามัวมัวมัวใกล้มัวออมัวมัวเจซื้อมัวบอลเจหัวบอลเจมัวเจแล้วมันเลยมัวยังหลีดก็เท่ากับมัวปู้เลยจะใกล้จะอ่อนเลยบอลเจจะกูจะให้ดอกกุจีเตียวว่าเรียนดอกกุยลังซึ่งจะกูจีต้อนรัวป้อเจกูเนี่ยจีเลยยังเนี่ยทบมองเราจะให้นอนนะอาเมนชายเนาะกูจะบอลเจนั้นยังเจเนอเจซื้อแต่ก็มัวเรียนดอกรอไปยังย้อนใจเดาซื้อที่รู้ว่าลองซื้อเจว่าปัญญาเด็กก็ชิดโตซื้อที่สิจะจังเจสาตัวที่ถูกผู้จะอ่อที่จะใกล้ที่มองมัวจังเจที่ทบไปสิย้อนใจละยินจะทะเลนรกูเจกูเนี่ยเตียไม่นายยินได้เจโมละโมมาอยู่เลยก็สีหายเอกชุมย้อนดูเด็กก็ชิดสัญญ์ละก็มันจะกันหลอกเนาะขอน้องเที่ยก็สีจะชังเจจะพงยืก็สีเงาชิบโป้ดิเจก็มูลมูขนาดใหญ่ขอจงยืดตัวเท่าโลชิบ้าจีจีกูสาเดียอยู่เนี่ยที่หันได้เจ้าเล่นเดาเจ็บบ้านอกูเทต้นท้อกูดูเนี่ยจีเลยเนี่ยท้องมองน้ำมูน่ะเยอะจะมูเจมุจ้าเจนึกกูไม่ทุตู้ให้ทุนยากูเหงาเจเทียเจมุจ้าเจทุนยาเราจะหันได้นอนนะวัดจีก็เจ้าเล่นที่ทุนใช้ก็หล่อนะหล่อนะจีเนี่ยนอกูจะลอยจะลอยป้าก็เขาหนูเสื้อจะเจ็บแค่กูเลยเจ้าตัวเนี่ยน้องย่าเราฉันท้องกูเตียตัวไม่เนี่ยรัวก็เนี่ยก็จีฮอฮูลิใจจะก็หันท้องกูจีหล่อหน้าเจ้ากูจะเปียกูเนี่ยกูจีก็ทัดเราเจ้าเนี่ยแต่ยาลินได้เจ้ารอรอรอมาตอนนั้นทับเป้ว่าเขาหนูเตียแต่เนี่ยใกล้เนี่ยออลเนี่ยจ้องจะเนี่ยคั่วก็เราตัวให้เอาจะเจอเสื้อเป็นเนี่ยปันเจรอทีมันเจจอมหัวตาที่ชิมันเจเที่ยวที่ชิยังก็ยังต่อชิมันกับมันหนูโอโล
ลอนยันแต่น้อยเป็นหูก็มาจอกก้าเราเต้าก็เจนแต่เราลูกปันเจเทียเราลูกเจนเจอ่อนเจเรายังไว้ลูกยอดเจตรงจ่ามุทัดจันเช่นนังกนาทีแต่ลูกยอดก้ารอตรงจ่านะเจมุทัดจันเช่นยังกูอิมองแต่ละเจน่าสุดตาเจนจะใจน่าตกูนะว่าไม่ใช่กูจอกก็มุ่งเรื่องจ่าว่าเด็กเชิงดำมุ่งยิ่งเสียก็ปวดสิ่งย่อเท็กเสียก็ปวดเหนียย่อเนี่ยถ้าก็เหนียนย่อหล่อนย่อหอจีเหนียนย่อหล่อหมูใช้ก็ปอกเดี๋ยวใช้ก็ปอกต้นล้วนย่อไม่ได้เชิงจ่าเดี๋ยวกูเทียบไปหลับไปจีเหนียนนอนร้อนในหมูใช้จะส่งนิดจ้ะเดี๋ยวหมดซอจีเหนียนจะเจาะกูหมดเคลียร์เดียรู้ปั่นเจจีรู้นอนนะไม่จะอ่อนจีให้จนนอนพอรู้เจปือจีรู้นอนเดี๋ยวกูเสียเดี๋ยวในรู้เจนายปือได้เด่นนอนรู้เจจะร้องเกิดที่สิเชื่อกูในปอนเนี่ยเสียกูจีต้นล้วนเสียโลยจีจีนี่ที่อยากก็หาจิตตัวรัวหรอไม่ได้หมอกมาตัวก็รัวปืนละเต้าเกิดมาอยากกูจะสารรอเดียวอยู่ยัยตัวนี้ใช้หลงเก้าเองแต่ตัวนี้นั่งเหล่านอเอาตัวน่าอยู่ปืนอยู่จักอยากกูจะให้ตัวเนื้อเตี้ยเอเนี่ยตายห้องมอจิละจีนี่ท่านเอาตัวกูนะโอ้หาดก็เนี่ยตายเจ็ดตัวแล้วนะที่ตัวจอดกูเจ็ดตัวเป้ลุ่ยสองนั่นแหละไอ้กูเล่าโมป้อนเนี่ยละอ๋อกูเจอเดี๋ยวเนี่ยตายตัวล้อตัวหลังยินดีจะหันตัวกูเดียกูจะก็มุ่งชัวร์ไปรู้ใจมึงก้าเข้มหัวเชื่อกับบทสิบกับบทโตล้วยินดีจะคิดกันให้เขาตรงใจสังขารเราเจมุ่งชัวร์จะได้จัดเชอร์ป่าวได้มายิ่งโตลุ่นหลังตัวสุดจ้าสุดจีนี่จะตัวปืนน้องรออ๋อดีเลยท่าเจ้ากูเจอเนี่ยเขาตรงเศร้าจีนี่เด็กก็รอเราเจนะนะเจ้ากูที่รีรอเราเจเจเราจะสู้ท่าเจ้ากูจะเดี๋ยวโอ้ตอนนั้นมันจะกูจิตเอาลัวโอ้เด็ดทองละยินดีที่ท้อนชายนี่จะนอนมาตัวกูลัวเด็ดเท่าเจ้าเนื้อจิตตัวนั้นมาก่อนในตัวยับตัวยินดีใช้ดอกกูได้รองน้อยชิดถ้าใช้ก็ปนยอดเต่าแล้วก็หันยอดเต่าหรอกก็ย้อนจิตเต่าหรอกก็มาซาก็จอกก้ากูจะรองแต่รุ่นเนี้ยจ้าจะในจะรองรุ่นเนี้ยต่อไอ้คนเห็นได้กูเจอถ้าจานใช้ยังเลยอ้อมเมย์นะเดี๋ยวจะถูกเราโจกขึ้นนะจีนี่ที่เสือจังมันจะต่อเนื่องเขาต้องจีนี่เดี๋ยวมันเรียกต้องเรียกเหยียดเจ้าเดี๋ยวกูจะชัยนะจะสารรอดเดี๋ยวโอ้จะนะว่าจีจะต่อเนื่องจะเรียกให้เขาต้องจีนี่จะยันแต่เราโจกขึ้นนะกูอิชาจีนี่จะหันนะตัวกูนะเดี๋ยวน้องก็กูชอบสาริจ่าคนในเจ้ากูรอน้องเลยเจอยากกูเนี่ยเท่ากูสิงห์ที่มากูต้องเนื่องละเอ็นจีเท่ากูตุ๊ดสีเหลืองท่าเด็กกูเตะกูจริงจังเลยกูเนี่ยเด็กกูสิ่งที่จิตต้องหันเองต่างจะถอนเงินให้เราเจริญจิตมั่งกูมอเลยล่ะอุ้ยชิมมอเจกูคือเจริญเด็กกูยกคือล็อกคือกูยกว่าล็อกกูเนี่ยกูเนี่ยเด็กกูสิ่งที่มั่งกูตรงหนึ่งละจะจะรีจะรอกูยังยันตัวปนเนี่ยละก็กูจริงยอดแต่อยู่ตรงหนึ่งยังกูเสวะชาของเราเจริญมั่งกูตัวปอดเจสเด็กกูจะจิกาเลยล่ะกูมันหนึ่งเท่าจะเห็นเราจะชิมว่ารอที่นี่เขาต้องจะชนุมันหนึ่งเลียนเห็นจะเราจะโดนกูจุดได้จิตเต่าเลยเท่าโลเดี๋ยวอยู่ชิพอฟีฟีฟงฟงหนุ่มกูมองจะกูยังกลัวกลัวหลอกกลัวตรงนั้นกูยังกลัวเลยนะยืนจุดเล่าเทโชนู่นเนี่ยมังจ้าจะโตให้ด้านให้พอหล่อลูกจะอยู่อีจุดเนี่ยยืนฉันใช้ตัวจะกูจะใส่รอดเดี๋ยวตรงนั้นจะชนุมกูตัวลูกจะเดินใส่ตัวกูเดียกับกูย้อนตัวยืนยังกูจะจิกาตัวหนึ่งเท่าเจหนูมอตัวกับตัวกับตาเราคนตาซื้อนอกกูเนียแท้กูจริงก็ยังเมื่อกูตรงหนึ่งละกูยังยันหนึ่งตัวปอนเนียเนี่ยถ้ากูปืนตากูจิตเจ้าเชี่ยกับกระชื่อมันทักให้กูเนียแท้กูจริงเนี่ยนอนเชิงกระจิตเต้าทักให้กูซื้อกูจริงเลยย้ายตัวนั่งใจเนื้อเนี่ยหล่อเหลินเต้าละจะนอนจะกูจริงเทจิตเต้าหนึ่งจะกูจริงเทตัวอย่างเมื่อกูจะหล่อวันหนึ่งตัวปอนเนียไอ้จะกูเจอวันได้จริงเต้าจะถอนเนื้อหายนั้นตัวกูเจนยังตัวเจอท่านให้พอนะจะกูจะเรียกว่ากลัวจะกูจะเรียนชันชัยแล้วเจนจะมาท่านให้พอเจียเคี่ยนตอนตัวอิชานะเจนตีเลยดอกเรามอกูจะกูจะเรียนชันชัยตัวจะกูจะการเลี้ยจะสายรอดจะการเลี้ยเดี๋ยวนอนหนึ่งท่าอยู่ปื้ยเราเสียอยู่จิตตัวไอ้ที่อยู่จิตการจะฉีดหนึ่งมาอยู่ตัวจะอยู่จิตตัวเลยอยู่อาจารย์เจนเจอต้องท่ากูเนี่ยจิตตาเลยนอนนะยังบ้านเดาเจนจะชิบุกูเต่าลูกยินจะต่อลองเดอลองเชิญยันปนเด่นเด่นเดเทเจอือจะย่อมัทจัดเลยไปเปล่าสมองเดอเจ
Chứ tổng thống của bươi ó rau của kê chứ cũng mô của chập lợn đi. Chứ thôi thôi nó, nên thay đổi của tiệp bài ư bạch chế. Chứ tổng áp thôi bạch chế bởi nó chứ cũng như tí tôi nó khó mô liếp lòng của những cô cô thế xin hình nhau chỉ nhỏ lợi. Nhìn hình nhau một đá trì lợi chế. Nên sợ lòng thì rông thì mỏ cho chua đồ ứng nó. Chứ có sợ thay đổi nửa tì, của lòng một chế. Nếu lên nó đồ cũ thì cũng chỉ giàu xế của lòng một chế. Chứ nửa tì ố, trông tôi lợi dạy cả chút bư. Nên nó dạy cả chỉ giàu xế nó thắc kì mà mù nữa. Cả nó có mù thả rõ kế ta lấy. Có mù ít lăng nó chỉ thả mù có tùa tọc kế. Chứ cũng chỉ lạ con. Nhớ có dạy mù mà con thọc của mù mà thay lì. Chứ nên sợ hãy lên nó đồ cũ nữa. Chứ dù là trụ trùa thì ít sự trên chân trái thả hẳn ta rõ. Tại sao tụi thả hẳn sẽ chỉ dùng trái thì tập đòi dạy nó mới dù tùa thì cũng được khả liệm. Chứ nên sợ hãy lên nó đồ cũ nữa. Mà nó mà hẳn đồ con nữa. Cú giờ thì có con thọc của bư kia là cú chỉ tàu khe của cho mình nhuộm. Để trả lời xa lý giải đồ cũ. Thế chỉ cú khách chờ các bư đó. Thổ thức cho mình nhuộm bưng chết ta. Để cú đoàn thọc các bư. Nếu chủ bư tư dự sư. Chỉ bú ở gần rõ. Liễu lên nó. Nếu có sự quân rõ chắc của nó chứ. Cú cho mình nhuộm hai tuổi chứ. Thổ nó chứ. Cơ ư ở tàu sĩ dụ ở sư nữa. Nên giải nó đồ cũ nữa. Chứ cú sẵn chân trái ta ra ta rõ. Thì cú chỉ cài dụ anh nữa. Thế chỉ nếu chỉ bú cú mù chứ. Chỉ cả liệu dụ lên nữa hai. Chỉ là cho chị tôi nhá nó cho nhá trải đâu cụ tiề tôi nhận luôn à có phải sắp ta biết tên bạn trẻ thế biết tên hạt cán nụ được câu bắt tàu à chỉ có trải đâu tiếu chỉ có chỉ tàu à tôi nhận lâu à nên nó đế đế thế cũng chỉ tàu luôn chị cái này cũng tiếu một sai ta này ta kỳ cũng một trẻ nên trải tiếu ờ giờ chỉ tàu khu mà có chỉ tàu luôn á giờ tàu khu nó có nó mà có thể tàu luôn giờ có giấy tôi chỉ năng mà tàu cỡ thì có giấy tôi bao nhiêu nè để cái lần trước cái trả tàu luôn á, giờ giờ xíu xíu thả ta lên nó giờ chỗ họ bên nó nè, nó mò ta chứ, mà nó chứ nên giờ khó chờ chút chút đầu tiết ra, thì nó trả đầu cụ tiền, nó bự tiền nó, cho nên sẽ gặp cũng bự đầu tiết ra thì nên cũng chậm bự đầu tiền, chỉ là lúc này rõ nó là phải phát hiện chỉ tàu cho theo, chỉ cũng sẽ phải bự chứ, nên nhà thế này tôi ngờ cho một bự khó chú là còn sầu rõ sư, thì cũng nên trái tại sao thì nó tọn đó nửa là hai sáu bên nửa lọt tia lâu giờ chả có chốn chỗ kia nong của tôi hay nhăng người cũng cho rõ là giờ nên giờ sợ chẳng mau bị bong là sao nó tu bả nữa giờ giờ thì ra tận đây đừng thoát cục bự giờ cũng chờ sợ chẳng trên hai đầu cụ tia nên nói cho cũng chờ chỉ cả cho nửa thế chị nửa mất cũng mỏ có vi vi phong phong ta cũng chờ cười là cười có tôi tu nhăng là sợ lọt chị lọt bỏ thì cũng lần đó được lần đó cục bự chị cái chỉ mới đại sĩ dụ ở xứ ta, cái này xài nó đâu cũ lo, chỉ cũng xài thong thế lo, cũng chỉ xài vô nước chỉ cá lì, xếp bằng trên nước, đâu cũ bự là trên nước bự nữa, cái bao tiền chuyển đâu cũ bự nữa, cứ bự ý mò lên tại trên nước mua cũ, tham mò lên bếp lâu sau thì, chỉ những cũ như sẽ xa sắp lở, như cho toàn lòng ra chụp bự đến té, tại sao mà rồng được xe nữa, chỉ những cái đồ dụ sẽ xa đi. Chỉ thôi không ta kỳ can tu chỉ nó trải việc thế thì của một trẻ chỉ nửa thì ở chỉ có một trẻ lò một thế của mặt sạc cọ trải chỉ có một dòng chi tha hạ thì tôi tu thế tôi nhang gờ nó trải ta chỉ người được ăn một tê là nó chỉ số nho chỉ nên dài độc cụ có sống một trẻ nữa nó cũng chỉ bú cầm mù độc kho thì của những chỗ con lại có những cái đồ bón nhẹ lại sớm sau to là cái này thấy cái chuyện cái thì gặp một con độc cụ là chỉ là cụ đã có thế chỉ khó cũng chỉ khi của tụi tôi tụi nhá nó mà bị đau khó thì cũng chỉ tôi thay con cá xia thế chẳng qua đây nó chỉ con trai chỉ có chỉ đi kia là chỉ có thể chỉ khi ăn cơm sư mà đi chợ là của chỉ xa có mù nữa cái chỉ nho của nó chỉ chỉ trồng tôi hay nhang cái đó chỉ cũng khi ăn cơm sư hay để cũng vừa đầu co là chỉ thò của nó chỉ mới hụp đi quan niệm sĩ sư chỉ cũng chỉ cả đi nữa cụ thể cũng chỉ cả đi nên là dẫu nó đâu có gì cái của tôi hết sức lấy cho lời do chủ cho của nó mà có cho của niệm thế của sinh người cho nếu sẽ hại sẽ hại sẽ hại sao cơ thì nữ của hại chỉ giang cũ nè thì nữ cô tiếc do cái hai một coi chỉ mua làm một chứ thì các ông sao đầu tạo của niệm thế của sĩ thì của cho cô qua được của niệm tiền nia quay trở nên sẽ phải luôn đi nên để có cô đó thì thông phong đời một tuần nữa lúc trẻ và sẽ nữ tê bàn trẻ thế tê ai tê ở sẽ của bố bắt đầu. Nếu muốn nhận được cụ nó, một sao thế chỉ lên đó.
ในที่ใช้จิตตกูมกุมหมอเลอุลินเนาะมกัวเดวมบัวตาละเอกุโยลิจาที่กูเนี่ยสำรับเธอกูต้าหอเดียไม่ไหนตัวตุเชียมเนาะที่กัดสียายตัวเนี่ยนั่งล้วนนงกี้อ่ะเอชัวเลยเนี่ยนอนเตาแต่รอเอกัดสิเงยยังชี้ชี้ถ่านมากัดสีที่ถ่านตัวกูเดียแต่ลิจาลอยมกัดเจ้าซื้อเอทเทนนงกินตะกัดตาเอทเทลิจิมอปล้องมันตัวเดี๋ยวอย่าเดียก็มาอยู่หนึ่งหลังจากการจิกการนะเจที่ก็ก้อนท่านหนึ่งมือไอ้หนึ่งมือก็เอาหนึ่งตาตาหรอกกูเนี่ยสับเปลี่ยนนะทุกคนอย่ากูเดียหาจีละอาจะก็กูจะได้ไว้เสียอยู่จะกูจะจิกการอยู่นะกูแต่กูจะอยู่เลยอยากกูอยู่จะกูสุดตัวซึ่งจะท้อถอนกูเนี่ยชิดถาตาแน่นอนจะชอบกูสิจับมือได้จีละจะกูสิเท่าหลังซ้อเจกูสิจับแน่นอนตัวกูเดียไม่ใช่วันนี้จ๋าก็จิ้มน้องหลูลีก็เนี่ยขโมยซื้อกระเช้าชิตากาตัวจะกู้ข้อเรากุศลจะกุศลจ่าเล่นนอนนะก็จะอยู่ในกุศลหายซื้อพอป้าหัดเดียแต่ชินอเป็นหลังย่อต่อของเราจะให้มกุศลแต่ชินอกุศลที่เทียต่อที่ถูกศีดกูเลยนะตัวนั้นจะตัวนั่งรองตัวอยู่ทุกต่อกูจะกูจะจิ้วก็จะอยู่ตั้งเจ้าลูลีพอป้าหัดเดียเป็นหลังจะเห็นนั่งย่อต่อต่อหารองหัดชัวซื้อเป็นที่ชิบป้าจะใจต่อนอนนะไอ้รอจะยืมน้องสิหายเด็กกูซื้อมากูเจ๊เจ๊มากูกูคู่เจ้านะเด็กกูเนี่ยกูผลกูต้าหอดีก็กระเลียยอลีกูสิหายยังจีโยลีกูสิหายเจ๊กูเนี่ยเที่ยกูจะเกินเลยยืมโมเชิงย่อไอ้เนี่ยคนรอนท้ากูสิย่อเล่นเตอร์ซื้อกูสิที่หอลูกกูเนี่ยเที่ยเจ๊ก็กระเลียไว้เชียไอ้ละมูโยกูเนี่ยสีน้องรอเราเลยรอตัวหนึ่งลูกกูเจ๊จีจีกูเชียชอบเปล่านะเด็กกูจริงก็จริงแต่ก็กูตอกก้านไปปุ๊กกูปืนเทียเด็กกูเนี่ยจริงออกมาที่ตัวเนี่ยมั่วมั่วพลูโลกูขวนมันเราพลูกูเต้นไม่ล้อเฮาในหัวตากูแต่ก็ซ้อกูขวนในยอดตากูจะในยอดลูกกูแต่เนื้อเราละล้อในยอดลูกกูก็เกือบปอดลุ่นจีจะเท่าตัวน้อยจะชิมมะลังเที่ยวป้าอยู่เลยนะเราอยู่เนี่ยเที่ยวจีซื้อชิมมะทุ่งสังทุ่งเรทุ่งวีทุ่งเจ้าขอตื้อจะชิมบทจาระเลยชิป้าอยู่เลยกูจะเรียกวิเชียตอกกันเท่ากูเนี่ยจริงหรอจะตัดขาหลอดซ่าเจอสิ่งเหล่านี้ถ้าจานใช้ปล้องมองจงตุ้งตาจีนเห็นตุ้งเทนยันเราตัดขาหล่อนะตัดหลอดซ่าเจตัวนี้จะน่ากูเตี้ยตัวเนี้ยรั่วก็จะต้องมุดเจหล่อเดี๋ยวกูจะจีบเป้าเต้ตัวนี้แหละนะกูจะรีจีบปอกกัดเต้กูจะรีโคกัวที่เจตัวนี้ใส่เตี้ยก็โคได้จีนนะเดี๋ยวกูตัวจีจานนะโตในตัวนี้เลยนะนะเนี้ยอันตัวก็ตัวนอเตี้ยเจก็สมัวเนี้ยรั่วตัวน้อกูยัวแล้วว่ากูตัวป้อนเนี่ยละไรก็ตะหวนเนี่ยที่กูตัวนี้เจอเตี้ยวัวจีก็หายเตี้ยไรได้นะไอ้จักรที่ตัวนี้เหล่าลิกก็ชิมย้อยจักรพีก็ชิมย้อยตัวนี้หลัวตาบนนอนะไอ้หอยย่างเตี้ยตุนสายเตี้ยวัวจ่ายก็หายเตี้ยละหายได้นะไอ้เนี่ยน้อหนึ่งประกาศยัวก็รอจิกะเจกูเนี่ยจีจ่ายนะโตกูตัวนี้เตี้ยโอ้ตัวน้อเจไอ้ตัวท้องมองถอยตัวกลายเป็นจันยันตันโตเลยนะไอ้หนึ่งเทจิตเตาเดี๋ยวแต่ฉันนั่นเทมันหนึ่งตุนสันนั่นตะกูจะเราว่าปั้นเนี่ยไอ้หนึ่งยิ่งเสาเชียอยู่กูเทละมาไอ้กูเทยวนหนึ่งหล่อที่สิกูเทจิตเตาเคโดเนสเดี๋ยวแต่ชิดถาเลนอจะกูจะกวักว่าแต่ชอบจะหนึ่งแท้ตะกูเดียเหนียวยันที่เจก็ยันเหนียวเลยชิ้นยอดข้าเทมันก็เหนียวหลัวเสื้อก็เลยก็เรายันสีรอเรามาไอ้ญาติสียาลูกก็เที่ยก็สีต่อเจย้ายตัวนั่งล้วนลงไปนั่งเตาเนอะยังตัวล้วนกูสีดีเงี้ยนั่งเตาเลยก็ปวดท้องในตัวเนี้ยรอดชีวิตตัวเจยังตัวล้วนแต่ยังจะหมูเห่ามาตัวดาวรอดเทโลเลยชาติตัวงาเต้นเงี้ยมือยังเห่าใจมาลีตัววัวเป็นช่องหน้าที่สี่การเลยเจจีจะขวนใจซึ่งเจยังขวนลงไปนั่งเตาก็ไอ้ยากูสีห้องตัวอยู่เตาก็รอดเลยไปมาลู่ก็ไอ้ซอกกัวเจตัวเนี้ยจะหายนอตกูเนอะเจ้าถนนกูจะได้ต่อโยกตุ้งสีนะเจ้ากูยังจะมัวช่องมัวก่อนาจีอวนะกูจะเลยย่องนู่นย่องไปเยอะกูเนี่ยก็จะมัวกูมัวยันอินเทเจียซื้ออยู่ในยังใช้ตัวเนี่ยนั่งจีมัวช่างมัวใจขอตือยังตัวเนี่ยนั่งป้องเตะป้องเฉาซื้อจียังจะมัวนู่นไปนาจีกูเลยโยกตุ้งสีนะต่อยาจีลุ่ยเฉาเจ้ากูมัวยาอ้อตัวมินยัวเจ้าถอดเสื้อลีจีลุ่ยเฉาหล่อนอนเจ้าเนี่ยกูลุกกูเกินเก่าเลยเทียเนาะอยู่ยังไงตัวเนี่ยนั่งว่าจะจอดเนี่ยอีเชี่ยชีเจ
là yo nên lâu nó nên lối dù là dù chi sẽ chỉ xuyên thân hình nhỏ lên là cái gì tôi lúc xong thì trâu thì xa nó chị nên chẳng ra dù bư chỉ tàu ở xe ông gần chị thấu nó cụ hơi dù ở tôi mình nhận chị cụ chế quân thua lâu họ cụ thấy tôi nên đang nhỏ cho còn thân hình nhỏ là chị cũng nó giàu thế chị có tư là khó rộng của lý dù chi rộng cao to nữa chị thấu nó nên tí khó lâu là chị nên ra dù bư chỉ tàu ở xe ông gần chị nên cái khí cụ chạp lợi lý chị ước mua tới nhân trên đó thế tụ tới nhà ổn để mua và nhiên cổ sư chị muốn thằng tôi dùng trên dùng bò cho chuyên trên cho lò mua đầu là tay là người chị dùng rau tiền dùng mà khâu sắp lỡ đi nên nó bỏ chị tới tôi thằng tôi chọn đồ mà dù nhiên thật sự muốn mua tới nhân trên để mua mà muốn xả sẽ là tay mình lựa chỉ bỏ số sư ô đi cha nên nó dở khẩu luôn đi chắc chị tàu nên lâu nữa chị nên đó chị tàu dùng bự chị nên ô chúa lý về cả lý dụ linh ta mới xí chơi thì tia lô thò nó chơi cứ bự món tu chơi nên hàng lầu chúng mà đan tu thế chị nhưng mới dụ mà mò chuột tạm mò là những chỉ mới kho lửa đá chỉ để thổi chúng bao tay rồi để cả chỉ bự công lượng nhật thấy chị tu kho nữa chị nên xuồng chi nhưng chỉ bao để có tên gai để dễ dàng gai lý đầu dụ tên mình bơ mà đông ta mới dụ tên mình không mà để đông ta dụ cô qua ta là đọc ăn thôi thì nho sư cô nè yuzi lo tớ chọn nhẹ cô nè lo yuzi chết là chỉ tớ chọn nhẹ này hồi dáng sẽ chè nên nó tớ cứ do là những tớ chọn nhẹ cô nè là những tớ chọn nhẹ chấp là cô tớ nè lo chỉ tớ mới yuzi chỉ họ nè nụ chè cái chỉ tớ yuzi bọn nè là những tớ chọn nhẹ chấp là lý nè chỉ là ố nhó mà lý chúng nó chơi nhó chỉ si bằng chỉ cô nè tu thế nè nhá nào mà những chè nửa cân cầu là nè những cái thiệt có cho nên nó thế hại chỉ cho nè tụ bọn nè nếu ông đi chợ là ship bằng nữa sư thì dưới tôi nên đang lo những chỉ xỉa nhia xỉa xe dưới dù lò chạy lo nhưng chỉ cho lũ dù bệt chơi nó sao đi chợ cho dù lò tôi nhưng hạt thể dù nó nhà chỗ luôn nô luôn cái tí bao chỉ tàu là ta là tên nhia nó sao chỉ đi chợ là những chỗ bệt chơi thì dùng hai đôi dù nè là dù nè thế dù chỉ là những tiền có cá lìa cá chỉ là nhau thì nó sẽ chi khí sẽ chịu đi chợ thế chỉ nè sao tiền tôi giờ giờ không mất đâu tôi tên nè tên chỉ sai chỉ mất đâu lời sai chỉ lời những bao dù lối dù là thế chỉ giờ đây nè mất đâu đâu lời sai lần này giờ giờ này không xăm mua em dù thế chỉ mất đâu lần thứ sai giờ này muốn đòn đòn rúa ta mất để trong ta lò để mong một giờ là dù thế nhiều thế ủ mất để thổi dùng ra để em dù thổi dù thế mình bỏ tài thì chỉ mất ta là dù như chỉ bỏ thì dùng một thạc hay lần thứ em sẽ mất mất lò cả liệt ship bằng em mà ôm một xe nó bỏ thịt xa nó bỏ lưu dù bỏ dù lưu xe dù thịt xa thì mua nó ít lăng sư nó nên nhận xa thì dù chạy trong tên em một đề sau thủ tư là nhận cho cái từ mọi nhọn trâu giữa cô xí ủ trong đời trong thịt trong đời trong là một những xí xí chê bỏ xế bỏ rực thả lý lạc chế tao đó trong thịt xa chế đặt cá tủ chân rể thế đặt cá tủ ổ nè nè cho khỏi đây cô tủ xí là lâu rồi chế cô tủ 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 nhá như thế cứ cái chi tụ cho ở thiên tụ chân trên để mua thế tàu như sĩ sư nhất giờ tụ chân trên đó là một tờ trong lúc này chạy thằng ta mà như nó trở trở là cái gì sân gió gì nó đã bị rõ chỉ là sớm mới không nha kể bắt xuống là thế cho nó cho chú ở lọ đó hồ rõ nhất giờ tôi ở thôi nên dính năng cho luôn xìa một nỗi nhau lì bế cho tờ lúc chồng nhất giờ tôi cho nhất giờ thì ô giờ tôi ở dần trên cho một nó để sẽ bỏ cả mua cụ thể cả cơ mà nhưng mua sứ ạ nhưng mua là chỉ cậu mùng bò lê cậu lù trong cả kiểu thay đổi của tụi chị thì có gì phải mùng bò về lại bò về mà rồi là chỉ nên tên đăng ký chỉ tàu đi nhưng ngày hôm đấy bây giờ nữa chỉ có sửa tại chỉ nữa tua thiệt chỉ cậu của cái chú mùng bò cũ nữa nữa chỉ mà nói chỉ cùng mùng bò chỉ ô dưới lần sẽ chỉ bò chỉ tàu luôn chỉ cũng sợ là hai trong cả thì cuối lần sẽ cùng bò chỉ tàu ấy nếu bậc cả cho nếu cả chè nếu lòng bò nó chỉ mới thực sự năng trở hại được cụ thì hú nhưng nếu lúc bạn chè dòng bò chè ư tương đó có nó mà cả hay cho thì có ư là mùng bò chè thì nó ư hơi chỉ cảm bò thiệt chè cũng dài trong gọi thì ô lên đó là tàu cơ mà nếu tương đó cũng là những tàu cơ chè cũng nên chỉ chè rồi tiếp bò bẹt chè chứ mà nó khí cụ chè là những sâu trở vào này nó họ chè tua là những sâu trở nó khó trong này nè chỉ bắt nó tự chỉ năng đàn được chợ lấy cái nó như trình tệ để chuẩn hóa tiếng chỉ soạn xem nào tiếng nó mình chỉ soạn rồi thì nó trên hết chỉ sản liên đó sư
เจอสังเกตุตรงลูกปัดเดเจอมันบอลเจหัวเจอยู่ในปอนเนี่ยเจนหาเตี้ยเจทนมุจจังเจอยู่มุจิท่านโลเจกูยินหาเรื่องจีจีรุพเป็นเจปัวเปเทียดิฉันจะอยู่นาเดเตี้ยเจอยู่มุจิยังหนึ่งเนี่ยรัวเจหนึ่งกูมุจจังเจจงกุลีว่าจันเจยอดีตรงดักเขากูมูนะจะมุจิท่านโอเคเท่านะจะกูสมมุติกูได้เตี้ยก็รอจะยิ่งปอกกูเจปัวได้ปอกเลยนะจะกูเจอดอนเนื้อกัวเคนเจอ้อหรือละมูตันทอจะไม่เจอเจมบอตันทอจะหลงลูกเยมอตันทอตรงเกินก็หล่อละซื้อเจคุณโจจะช่วยเตอร์จะเราส่งตัวไปเจซื้อจะกูตัวจีเจกูนี่นอนฮะว่าจะกูยิ้มหมดเขาเลยทีเนาะกูมองเขาปัดได้มากูเนี่ยก็เก็บกูได้ไม่เตี้ยก็เชียนชวดเต้าปอกก็เลยปอกกูไม่ปอกแต่หนามาดูดูเจียตากูมาพอเสียตัวเตี้ยนุ่นนอนเจียนุ่นหนุ่ยมอกูตัวนะน่าจะนู่นหนึ่งปอดแต่กูดังหลัวเลยนะเยอะจะชี้เจ๋อโอ้ชี้เจ๋อชี้เจ๋อชี้เจ๋อเจ๋อเนี่ยทองหลังตัวเกยมากุนเต่านะจะกูให้ตัวหลัวจะกูมาสั่งตัวตกเกินตาเจ๋อชี้ชัวเจ๋อไม่ได้เกินตัวปอดเจ๋อจะกูแท้เคี้ยวเราตัวเป๋เนี่ยนอกูตัวตู้แท้ตุนย่างกันจะกูตัวตู้แท้หมูหายหนึ่งจะก็รอไปเจ๋อนอชิดทะจะเราซ่าจะไม่ได้จะเจ๋อโตจะหนึ่งแท้มันยงนี่ชีหายตอนสีเท่านี้จะวันสีจินดาวละเนาะยันจะวันสีเท่าจะตัวตู้อยากอะไรจะโดนหนึ่งมาหายต้องคอยติดตัวตู้เดียยันจะวันนี้นอนจะเก็บป้องเงียซื้อพอป้าเดี๋ยวจะมาหายตัวถุนเดินนอนจะถุนเดินจิตโซเชียเจก็เงียยิ่งป้องหมดคอเลยแต่อ้อนแรงนะตู้อายุจะเดียแต่ตัวดังตัวป้องเงียเทียยังก็ตัวจีเจเจตานั่นจะกูซาเดินเช่นหนึ่งรงเชียหนึ่งตีหลังหนึ่งรู้จีตาเลยยันจะชิมว่าจีนะเจอก็ตัวเนี่ยสีเทตะก้านดับปันเจมันท้อตัวมันหย่อนย่อนจ้ะยันหุ่นตะกุมูปุ้งปุ้งเจมุปุ้งเต็มเออเต็มไก่ตามันทัวเต็มก้าวชิดต้องดัดเตี้ยตาจะจองตู้ไปจะหลับปืนจะกูหลับปืนทีซื้อจะนึกจะจะต้องเตะหลับใช้กูกูสาเดียเนี่ยสีเตะหลับใช้หลับใช้สองซื้อในที่เราตวงกอกูคงจะติ้มเบาสีรอจะเปล่านะว่าเรากูจะเรียกโคเคเจ้าทนากุมทั้งหมดเขาคงจะกู้ลูกมองเขาลังตื้อสวยป่าเตาลีโลเจ้ามอทองเจนิสัยเจ้ากูจะโค้ชเจนิมกุญเนี่ยจะป่ากับกูตัวซึ่งท่าเจ้าโอเลจ่าปอปอเดียหนึ่งเต้นเนี่ยตัวโยกเวนตองบริจาหนึ่งที่ชี้หายว่าจะกูโยตองเนี่ยจะกูชี้ใช้หนึ่งรู้ต่อหัวจีนตามันไม่สาซอกเขากูเองเนี่ยเจ้าลูกได้ไม่เตี้ยเจ้าปวดได้ปอเจ้าปวดรอลีล่อนได้เอ็นทองแล้วกวนเจ้าจะช่วยนี่ตามยศสมมุติเกิดมาเงินหนึ่งยศเป็นน้องมันสอบพอชั่วตัวกับกูจัดตลอดนับปันใจละยศถ้ากี่การทุ่มเทมีตัวชิดถ้าใจเหนื่อยเดียกูด่าซื้อยังจิ้มมั่วเต็มเปิดป้อนแต่นั่นเราจิ้มมั่ววันนี้นอเต็มยศจะปานนั่นเราจิ้มมั่วกูดันโง่ซื้อเนี่ยนอกูชิดสายโยนหนึ่งจะกูซ้อสื่อเชื่อหลุลิ่วนอจนจะมาเสียหายซอกก็จะจอดตู้เลยจะจอดกึ่งตีเลยกูจริงจังนะแล้วกูเดียวไม่ถูกสินนั่งจะไม่รอเที่ยวจอดเต้ป้อนเนี่ยเขาไม่คงได้ได้ตาลีซื้อยอมบอกกูหายกูลูกเลยจะเตียนรัวเสียแต่เรากูเนี่ยจีเราเลยเจกูยังเอาจีสายโยเที่ยกูแทบซอดสื่อหาเลี้ยงลีนอเที่ยพอกูดูจีเรานี่ยังจีหลังเลยหนึ่งแต่กูด่าซื้อกูยังซอดสื่อจีสายโยหนึ่งเจเจหนึ่งจีหายเจร้องหายตัวตื้อเจกูยังแต่กูไม่หนึ่งเราซื้อเจกูยังจีสายโยหนึ่งเลยเจแต่ฉันนั่นยังกูจีสายโยเราจูนี่ทัวกูที่สิกับกูที่ไทยเกาหลีเนี่ยว่ายากูจีเชื่อในใจหนึ่งจะเงียบแต่กูจะกูมึงกูนี่จะหายกูละพยายามจะจิตต่อกูละเนี่ยนะเจก็กูซอดว่าเขากูจะดีนะกูตัวนึงแสดงมันเทต้าซื้อหน่อยนะเจแล้วจะจริงจังกูลีนะจะกูแท้หายโตจะกูตีนะหันินเนาะแต่ฉันนะหันินเนาะโตแน่ซื้อยกก่อนนี้ถ้าฉันนั่งมึงกู้กูแล้วกูยังจิกกะแต่ฉันในตัวมันจะป้อนเนี่ยเนาะหัวร้อนนะใช้ตัวตื้อตัวในเจียเสียเราชับละเจก็ตัวนั้นมึงใช้กูนะยาเดียดด่าซื้อนะเจยูยกเกาล้านของกูมาคือเทะเกียเอากูชิมว่าเกาล้านของกูเราย้อนลงในจีกับกูตัวนะพยาเดียดยังดองเตี้ยเหรอนะเจเช่นในยาลิจ่าซื้อเจกูตุ้นสีตื่นเสียนะนะก็กระชิมมือกวนนะยาเดียดชิมมือลินดอยเจก็กูก็ชิมมือเกาล้านตอนนึงเอาจีตาลินดอยเจยันนู่นนอนชิมมือเกาล้านจะตะการตอนนึงย้อนเจนึงยูมือกูตัวนึงตัวตัดด่าซื้อจะกูยูมือเพ่ทั้งหมดนอ
Chỉ thấy xích thả lên nó, chỉ thấy tàu cỡ ít thu, niệm ti, tông thoa của mù, cua củ kia. Chỉ biết thấy được thêm một tàu một cua đó hột xa nữa, một cua chỉ nên như sai ta, chỉ nên thấy tàu cho cá lọt xa. Chỉ thấy là hai đôi cho cái ti ti. Ô, hả lý nào tàu, nên cho cứ cho ti nữa. Ti hả tù niệm dạo nó, nên thấy dùa tàu tù ti tù cứ nó nữa. Chỉ biết cho nó, chỉ biết mân trâu. Nhưng mua tiền lý nào hai. Nên cho chỉ năng nó sẽ phải đi tiền nữa. Tôi liền cho nó tới không chế động đun chia thiệt. Tới bao chế động đun chia. Bọn cổ lý sổ đã chỉ trừ sư. Ê trong liền nó đi chế. Chỉ sẵn mà sẽ dụ là trụ. Món rau mù. Món đau chế tôi liền cho nó dụ tốt thiệt. Thế chỉ hãy cho tôi liền cho nó chỉ. Cú là cú tí bát này chỉ là lấy. Nhưng tôi chỉ đang sẽ phêm bọn nó. Chỉ thở lấy sẽ hãy liền nó. Chỉ cho cái tí thay lòng mô của tôi chỉ chế. Chỉ có tôi chỉ là không nào thì thở luôn. Sau là chê rộng nó chê. Bố sẽ bốn chữ. Như chữ với rộng gì là. Nhưng vì hắn lâu là. Nhưng lúc ra chua. Thì nó cũng đó chỉ tạo của bư sự dẫn. Thì chỉ lúc mà cái khí. Tại ra. Như sàn trong hạt tiền. Nhưng tôi lâu của tôi lùa trên chế của nhưng. Bỏ chỉ tới tôi mới chỉ năng trên chế của yếu tham. Một lý chế thế ổn lên đó là. Chỉ thôi nó. Cụ thể đây hãy đưa cho cái tiền tiền của yếu chỉ tạo. Tiểu ý xuyên rồi xếp bằng. Chỉ cho cái chất đi là thế hại thì dân hình đạo chỉ có trụ đâu là cản trâu chỉ cụ trọc ác cụ sư trụ nhà trời yêu một hai đầu tên nọ tên trừ để mình chỉ sắc cơ của tụi chị để trở trong lù thế cho tâm mạng ít kho này gia tụi chị cụ thăm lại cụ chỉ của tụi chị cũng qua qua để thọ cụ nữa chỉ của sao lúc chỉ tàu của tụi chị chỉ của tụi chị thì tàu sĩ trò sinh rau ta chỉ chỉ xíu sắp là nó nó có thể dầu xíu một sợi đá năng cho là thả cho nó biết sợi tôm không nhân nên đợi tụi này trên nó sợi đá năng là của nó thả thế cho là sầu cho trên nó biết sợi tôm